హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం అండి. నేను మీ సురేష్ని. మీరు చూస్తున్నారు ప్లీజ్ సేవ్ ఫార్మర్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియో చాలా వరకు ఉపయోగపడే వీడియోనే. చిన్న లేదా మిడిల్ క్లాస్ అంటే ఒక స్టేజ్ బాగా చిన్నది లేదా మిడిల్లో ఉన్న డైరీ ఫార్మ్స్ వాళ్ళకి ఈ వీడియో అయితే చాలా బాగా ఉపయోగపడుతుంది. ముఖ్యంగా పశుగ్రాసాల మెయింటెనెన్స్లో చాలా వరకు ఉపయోగపడవచ్చు అనమాట. అది నేను కంప్లీట్ చేస్తాను. ఈ వీడియో ఎవరు కూడా స్కిప్ చేయకుండా కంప్లీట్గా పూర్తిగా చూడండి. ఫ్రెండ్స్, ఇది పచ్చిగడ్డ అండి. ఇది నాపియర్ వెరైటీ, సూపర్ నాపియర్ కాదు. నాపియర్లో స్టార్టింగ్ బ్రీడ్ అనమాట. ఇది ఈరోజు నేను పచ్చిగడ్డ అయితే ఇంత కోసుకున్నాను. ఈరోజు నేను డ్రై నాపియర్ అని చెప్పాను కదా, దాని గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు ఇదంతా మాది ఇంచుమించు దగ్గర 10 years నుంచి ఉంటుందండి. ఇది గడ్డి ఇది చనిపోయి గంటలు చనిపోతూనే ఉన్నాయి. మళ్ళీ పక్కపడి మేము కొత్తగా ప్లాంట్ పెడతానే ఉన్నాం. దీంట్లో దున్నకుండా అదే రీప్లేస్ కంటిన్యూ అవుతూ వస్తుంది. సక్సెస్ఫుల్గానే మాకు గ్రోత్ కూడా చాలా బాగుంది. చూడొచ్చు, మొన్నటి వరకు వింటరే ఉంది. ఆ వింటర్లో కూడా బాగానే పెరిగిందండి, పర్వాలేదు. ఇంచుమించు దగ్గర 8 feet వరకు పెరిగింది. ఇది మధ్యలో గట్టి అనమాట. ఇది నాపియర్ వెరైటీ. ఇక్కడ మీకు చూపిస్తాను. నేను డ్రై నాపియర్ అని చెప్పాను కదా, ఇది ఎలా చేసాము ఏంటనేది మీకు క్లియర్గా అర్థం చేయడానికి అయితే నేను నా వంతు ప్రయత్నం అయితే చేస్తానండి. ఫ్రెండ్స్, జనరల్గా మనం ఏం చేస్తామంటే మేము ఓపెన్ ఫీల్డ్లో పెంచుతాం అనమాట. పశువులు ఏంటంటే ఒకే ప్లేస్లో షెడ్లలో కట్టి ఆ విధంగా పెంచకుండా డే టైంలో బయటకు వదిలేస్తాం. ఈవినింగ్ టైంలో మాత్రమే మనం పచ్చగడ్డ వేసుకుంటాం. మరి సమ్మర్ వచ్చినప్పుడు మధ్యాహ్నం టైంలో ఉరగడ్డ వేస్తాం అనమాట. అది మేము మామూలుగా జనరల్గా పెంచే పద్ధతి. అయితే ఇప్పుడు ఏమైందంటే వర్షాకాలం మాలాంటి పెంచే వాళ్ళందరికీ వర్షాకాలం ఏముందంటే బయట పుష్కలంగా మేత అనేది చాలా సమృద్ధిగా మాకు దొరుకుతుంది. అంటే ఎక్కడ చూసినా మా రోడ్లు, మా తోట అయితే విపరీతం అండి. ఒక మనిషి నుంచుంటే కనపడలేనంత గడ్డి పడుతుంది అనమాట వర్షాకాలం అయితే. అప్పుడు ఏం చేస్తాం, ఈ నాపియర్ గడ్డి ఏదైతే ఉందో ఇది మనకి 18 feet. ఇక్కడ మీరు చూడొచ్చు, కింద నుంచి మీరు చూడొచ్చు. ఒకసారి చూడండి ఎంత హైట్ పెరిగింది. ఇంకా ఒక కార్నర్లో ఇలా క్రాస్గా పడుకోబెడితే ఇక్కడ నుంచి మీరు చూడొచ్చు ఎంత హైట్ పెరిగిందో మీరు చూడొచ్చు. అంటే ఇంచుమించు వర్షాకాలంలో పుష్కలంగా వర్షాలు బాగుంటాయి, నీళ్ళు సమృద్ధిగా దొరుకుతుంది కాబట్టి దగ్గర 18 feet వరకు పెరుగుతుందండి. మాకు నైట్ టైము ఇంక ఇది వెయ్యం. వర్షాకాలంలో ఏమన్నా వేస్తే వరిగడ్డ వేస్తాం సాయంత్రం టైంలో. లేదంటే చాలా తక్కువ పచ్చగడ్డ అనేది అవసరం ఉంటుందన్నమాట. తినవు పశువులకి, మాకు బయట విపరీతంగా దొరికేస్తుంది కాబట్టి ఈ గడ్డి కోసి వేసినా సరే తినమన్నమాట. ఈ గడ్డి అప్పుడు వాటికి బోరు కొడుతుంది అనమాట. బయట మంచిగా పిజ్జాలు బర్గర్లు దొరికినట్టు దాంట్లోకి ఫ్రెష్ గడ్డి, వెరైటీ గడ్డి దొరుకుతుంది. దానివల్ల ఈ గడ్డి తినవు. అప్పుడు రెగ్యులర్గా మేము ప్రతి సంవత్సరం ఏం చేసేవాళ్ళం అంటే మొత్తం కట్ చేయించేసి రోడ్ సైడ్ వేస్ట్గా పడిచేసి అంటిపెట్టేవాళ్ళం. అంటే వేస్ట్గా అంటిపెట్టేసేవాళ్ళం, లేదా దాన్నే కూరగాయలకి బూడిద వాడేవాళ్ళం అనమాట. అంటే మేము వేరే రీజన్ కింద ఉపయోగించుకునేవాళ్ళం ఆ బూడిదని. కాకపోతే ఈసారి నాకు వచ్చిన ఆలోచన ఏంటంటే చాలామంది జొన్న చొప్పల్ని ఇలా గూళ్ళ కింద కడతారు. జొన్న, మొక్కజొన్న ఇలాంటి వాటిని గూళ్ళ కింద కట్టి మనకి కుట్టి అని దొరుకుతూ ఉంటుంది మార్కెట్లో. కట్ చేసి ఈ గడ్డి యొక్క ముక్కల్నే కుట్టి అని దొరుకుతుంది, ముక్క గడ్డి. అది కిలో 12 రూపాయల వరకు హైయెస్ట్ మాకు అమ్ముతుందండి. టైము ఎందుకంటే కొంచెం షార్టేజ్, సమ్మర్లో మ్యాప్ దొరకదు కాబట్టి 12 రూపాయలకు అమ్ముతుంది. అది కూడా పదును చేసిన గడ్డి, ప్యూర్ డ్రై కాదు. వాళ్ళు మార్కెట్లో కొంచెం గ్యామ్లింగ్ చేస్తున్నారు వాటర్ జల్లి. అవి నేను చూసిన తర్వాత నాకు ఐడియా వచ్చింది, మనం ఎందుకు అంటి పెట్టాలన్న ఆలోచనతో బాగా పెరిగిపోయిన దానికి. నాకు ఇది ఎకరానికి ఎక్కువ ఉంటుందండి, ఎకరానికి తక్కువ ఉంటుంది. అంటే కోసింది గడ్డి మొత్తం చాలా ఉంది మనకి. కాకపోతే కోసింది అయితే మాత్రం కొంచెం అటు ఇటులో ఎక్కువ తక్కువలో ఎకరం ఉంటుందన్నమాట. దీన్ని మనం ఏం చేసామంటే నాకు మొత్తం ఇలా కోసి ఇప్పుడు మీకు కింద వేస్తా చూడండి. చూడండి ఫ్రెండ్స్, ఇలా కోసి చిన్న కట్టలు, మినీ కట్టలు కింద. ఇక్కడ మీకు కట్ట ఉంది చూసారా, ఇది పచ్చిగడ్డ. అప్పుడే మళ్ళీ ఎండిన తర్వాత కూడా కాదు, ఏ రోజైతే కోస్తారో అదే రోజు మొత్తం గడ్డి కోసి ఇక ఫ్రెండ్స్ ఇలా కోసి ఆ గడ్డి పచ్చిగా ఉన్నప్పుడే ఇంకో గడ్డితోనే ఇలా చుట్టేస్తారనమాట. ఇంతంత కట్టలు అంటే మనకి మిషన్లో వేసుకుంటే కుట్టి దొరికేటట్టు చిన్న సైజు కట్టల కింద మొత్తం నాకు కట్టి ఒక 5 గూళ్ళు వచ్చినాయండి. ఇలాగా 5 గూళ్ళు వచ్చినాయి. మొత్తం అంతా చిక్కేయడానికి నాకు 4000 రూపాయలు ఖర్చు వచ్చిందండి మొత్తం. ఇది ఆలోచించాను, మనం ఎందుకు కాల్చి వేస్ట్గా పడిచేస్తున్నాం అని చెప్పి ఈ ప్రయత్నం అయితే ఎక్స్పెరిమెంట్గా చేద్దామని చెప్పి చేశానమాట. చేస్తే చూడొచ్చు, ఆ పచ్చిగా ఉన్నప్పుడే ఇలా గూళ్ళ కింద కట్టేస్తానండి. ఎండిన తర్వాత ఏం కట్టలేదు, పచ్చిగా ఉన్నప్పుడు కట్టేస్తే ఆ వెయిట్కి అది అలా ఆరిపోయింది. చాలా నీట్గా తెల్లగా మన ఏదైతే కుట్టి తీసుకుని జొన్న సొప్పులు ఎలాగ ఉంటాయో ఇంచుమించు అలా తయారైందనమాట. ఇది మనకు చూడొచ్చు, మీకు నేను చూపిస్తాను. మీకు ఇక్కడ చూసారు కదా, ఇది ఒకటి, ఇక్కడ ఒకటి. జనరల్గా మేము ఈ టైంకి, ఇప్పుడున్న టైంకి అయితే కనీసం ఒక 2 లారీలు, ప్రతి సంవత్సరం కనీసం ఒక 2 లారీలు వరిగడ్డ అయితే వేసుకునేవాళ్ళం అండి. నేను పచ్చిగడ్డ ఇక్కడ కొంచెం కోసాను, అక్కడ కోస్తున్నాను. అంటే హైట్ ఏదైతే బాగా పెరిగిందో అది ముందు కట్ చేసాం అన్నమాట.
ఇప్పుడు మన గడ్డి టాపిక్ వెళ్తున్నాం కదా, ఈ సమయానికల్లా 2 లారీలు వరిగడ్డి అయితే మాకు ఖర్చు అయ్యేదండి. జనరల్గా 2 లారీలు వరిగడ్డి అంటే మీరు మా రేటు ప్రకారం 60,000 రూపాయల గడ్డి ఖర్చు అయ్యేదన్నమాట. కాబట్టి ఇందులో ఎన్ని పోషకాలు ఉంటాయి ఏంటి అనేది నేను అంత సైంటిఫిక్గా నేను ప్రూవ్ చేయలేనండి. నాకు వృధా కాకుండా యూజ్ చేసుకోవాలి, డబ్బులు మిగిలించుకోవాలనే ఆలోచనతో మాత్రమే ఇది చేయడం జరిగిందనమాట. అంతే తప్ప నాకు వేరే దాంట్లో వేరే ప్రోటీన్స్ ఉంటాయని చెప్పి ఎవరన్నా కోచింగ్ చేస్తే నా దగ్గర అయితే ఆన్సర్ లేదండి. కాబట్టి ముదిరిన గడ్డి మంచిదే అన్నట్టుగా నేను చేస్తున్నాను. చూడొచ్చు మీరు ఎంత తెల్లగా ఎంత నీట్గా ఉందో. అక్కడ 3 ఉన్నాయండి, ఇక్కడ 2. మన వరిగడ్డితో కంపేర్ చేస్తే ఇంచుమించు నాకు 2 లారీలు గడ్డి వచ్చినట్టు వచ్చిందండి. జస్ట్ ఈ పీస్ అనమాట. ఈ పీసు పక్కన కొంచెం మడి ఉంది, కొద్దిగా 2 లారీల గడ్డి వచ్చింది నాకు స్టాకు. అంటే నేనైతే ఫుల్ హ్యాపీ, చాలా సక్సెస్ అయ్యాను అనుకుంటున్నాను. మీరు ఎవరైనా సరే వర్షాకాలంలో మనకులా ఓపెన్ ఫీల్డ్లో పెంచే వాళ్ళకి వర్షాకాలంలో గడ్డి అనవసరంగా పెరిగిపోతుంది. దాన్ని వృధా చేసుకోకుండా చలి స్టార్ట్ అవుతుంది అనే సమయానికి, ఎందుకంటే చలి మళ్ళీ ఎక్కువ పెరిగిపోయిందంటే మీకు ఈ గడ్డి, ఈ నాపియర్ గడ్డి అనేది పెరగదు. ఇప్పుడు సూపర్ నాపియర్ అయితే పెరుగుతుంది అంటున్నారు, మనం నెక్స్ట్ దానికి ఫీడ్బ్యాక్ తీసుకుందాం. ఈ గడ్డి తొందరగా పెరగదండి చలి ఎక్కువైపోయిందంటే. చలి రాకముందే ఆ ముదిరిపోయిన గడ్డి మనం కోయించేసి మీరు ఇలా కట్టలు కట్టించేసుకుని ఇలా చిన్న చిన్న గుడారాలు, పూరి గుడిసిల్లా, గూడుల్లా మీరు సెట్ చేసుకున్నారంటే అది ఆరిపోతుంది. ప్లస్ ఇది కూడా మనకి కోతకి గడ్డి అవసరమైన సమయానికి బయట మేత అయిపోయే టైం కల్లా మనకి ఇది కోతకు వచ్చేస్తుంది. ఇప్పుడు నేను అలాగే చేస్తున్నాను అనమాట అండి. ఇది తినవా అని చెప్పి మొన్న ఓన్లీ డ్రైది ఒకటే మనకు చాఫ్ కట్టర్ ఉంది కాబట్టి చాఫ్ కట్టర్తో కుట్టి వేసి పెట్టాను. ఎక్సలెంట్గా తిన్నాయండి. అందుకని ఇప్పుడు ఏం చేస్తున్నానంటే పచ్చిది సగం, డ్రైది సగం, ఓన్లీ డ్రై కాకుండా అది కూడా కలిపి నేను వాడుతున్నాను అనమాట. అది మీకు ఈరోజు నేను మిషన్తో కుట్టి పట్టడం, అంటే కొంతమంది కుట్టి ఏంటని అడిగారు కదా, వాళ్ళకి కూడా ఈ వీడియోలో ఆన్సర్ వచ్చేద్ది అనుకుంటున్నాను. కుట్టి పట్టడం ప్లస్ సాయంత్రం మన పశువులు కేయడం కూడా మీకు చూపిస్తాను. ఇప్పుడు మళ్ళీ నేను అక్కడ పచ్చగడ్డి కోసింది ఉంది, మీరు చూశారు కదా, ఆ కోసిన గడ్డి పట్టుకెళ్ళాలి. ఇంకొకటి ఇది కూడా పట్టుకెళ్ళాలండి. నేనే వీడియో తీసుకుంటున్నాను కాబట్టి వీడియో ప్రస్తుతానికి ఆపుతున్నాను. మీకు మళ్ళీ గడ్డి మిషన్ దగ్గరికి వెళ్ళిపోయిన తర్వాత వీడియో కంటిన్యూ చేస్తాను. మనం చూడండి, ఇది మళ్ళీ నేను కోసిన తర్వాత మళ్ళీ వస్తుంది చిగురు. ఇప్పటికీ చాలామంది నమ్మరేమో, మేము ఇప్పుడు కనీసం యూరియా కూడా వేయండి గడ్డికి. అందరూ ప్రతి కోతకి యూరియా వేస్తారు, మేము అట్లీస్ట్ యూరియా కూడా వేయం గడ్డికి. అలానే వాటర్ ద్వారానే పెంచుతాం అనమాట. ఇవన్నీ మన తర్వాత ఎప్పుడన్నా అవసరం సమయం వచ్చినట్టు మాట్లాడుకుందాం. ఓకే, నెక్స్ట్ మిషన్ దగ్గర కలుద్దాం మళ్ళీ. ఫ్రెండ్స్ చూశారు కదండి, ఇప్పుడు మనం కోసిన పచ్చగడ్డి దానికి ఇంచుమించు ఈక్వల్గా ఆ ఎండిపోయిన డ్రై నేపియర్ ఉంది కదా, 2 అయితే తీసుకొచ్చి ఇక్కడ పెట్టేశాను. ఇంటి దగ్గర తీసుకొచ్చాను కుట్టు మిషన్ దగ్గరికి. ఆల్రెడీ లైటింగ్ అనేది తగ్గిపోతుంది. ఇంకా మనకు లక్కీ ఏంటంటే ఇది కొంచెం సమ్మర్ టెంపరేచర్ కాబట్టి కొద్దిగా లైటింగ్ కనిపిస్తుంది. అది ఈ టైంలో వింటర్లో అయితే ఇప్పటికే చీకటి పడిపోయింది. అది మీరు చూడొచ్చు. ఇది సగం, అది సగం తీసుకున్నామండి. జనరల్గా మనకి కుట్టి ఎందుకు పడతారో అనే దానికి కూడా చిన్న ఎగ్జాంపుల్ చెప్తాను. ఇప్పుడు చూడొచ్చు, ఇది ఈ కర్ర బాగా డ్రై అయిపోయింది, ఎండిపోయింది. నేను చేతితో అంత గట్టిగా ఇరిపినా సరే ఇరగడం లేదు. మీరు చూడొచ్చు అది ఎంత స్ట్రాంగ్ ఉందో. కింద గ్రౌండ్ సపోర్ట్ తీసుకుంటే మెల్ట్ అయింది. అది కూడా చూడండి ఎలా ఉందో, ఒక నార సాగినట్టు, ఒక ప్లాస్టిక్ సాగినట్టు సాగుతుంది అనమాట. సో ఈ మనకి మిషన్లు వచ్చిన తర్వాత అడ్వాంటేజ్ ఏంటంటే ఎంత ముదిరిన గడ్డి అయినా సరే చిన్న చిన్న పీజుల కింద చేస్తే అవి తినడానికి, లోపల డైజెస్ట్ అవ్వడానికి కూడా వాటికి చాలా హ్యాపీగా ఉంటుంది. మనకి కూడా వేస్టేజ్ అనేది తగ్గుతుంది. ఇది కొంచెం కాస్త ఫాస్ట్ ఫార్వర్డ్ చేశానండి, ఎందుకంటే మీకు లేట్ అవుతుందని. మీరు చూడొచ్చు, అది సగం, ఇది సగం. ఆ పక్కన హెల్ప్ చేస్తుంది మా నాన్నగారండి. ఆయన వయసులో ఉన్నప్పుడు చాలా బిజినెస్లు చేశారు, రేషన్ డీలర్షిప్ కూడా చేశారు, క్లబ్లో సంబంధించిన క్లబ్ మెంబర్షిప్ ఏదో చేశారు, చాలా చేశారు మనం పుట్టకముందు, మన చిన్నప్పుడు. కాకపోతే ఎక్కడ కూడా మనం సక్సెస్ అవ్వలేదండి. ఎందుకంటే వాళ్ళ మెంటాలిటీలు అటువంటివి అనమాట. ఉమ్మడి కుటుంబం అంతలా ఉండేవారు కాబట్టి స్వార్థం చూసుకోలేదు, సక్సెస్ కోసం చూసుకోలేదు. మనమే ఏదో సంపాదించాలని ఎప్పుడూ అనుకోలేదు. అందుకని మన ఊర్లో వదిలేసి ఇలా ఎక్కడెక్కడ అడవుల్లో బతకాల్సి వస్తుంది. సరే వదిలేయండి, అది సెపరేట్ విషయం. ఇది ఫ్రెండ్స్, ఈ మిషన్ అయితే మనం అది సగం, ఇది సగం మనకి పట్టించి ఇస్తున్నాం. దీనివల్ల ఏముందంటే మిక్సింగ్ అయిపోతుంది ఒకేసారి. సగం ఎండి దాని కింద, సగం పచ్చి దాని కింద మిక్సింగ్ అనేది అయిపోతుంది. ఈ మిషన్లో చాలా అడ్వాంటేజ్ అండి. ఇది నేను మొన్న రీసెంట్గా చూసిన విజయన్ వాళ్ళ దాంతో కంపేర్ చేస్తే ఇది మనం తక్కువ ప్రైస్కే తీసుకున్నాం. ఎందుకంటే మనం తీసుకుని 1 year అయిపోతుంది కాబట్టి నాకు 41,000 వచ్చింది ఇంటికి వచ్చేసరికి. 41,000 అయినా సరే హై స్పీడ్ ఉంది, మెటీరియల్ అంతా చాలా బాగుందండి. మనకు వర్క్ కూడా బాగానే వర్క్ చేస్తుంది, ఎటువంటి ఇబ్బంది ఏమీ లేదు, పర్ఫెక్ట్గా పనిచేస్తుంది. 5 HP మోటార్ తీసుకున్నాను నేను, 3 phase మోటార్. 5 HP తీసుకోవడం ఏముందంటే కొంచెం ఒకేసారి గడ్డి కట్ట మొత్తం పెట్టినా కూడా ఎక్కడ అది స్టక్ అవడం కానీ అటువంటి ఏమీ ఉండవు, మొత్తం తీసేసుకుంటుంది, రిసీవ్ చేసుకుంటుంది, అంత పర్ఫెక్ట్గా పని అయితే చేస్తుంది. ఈ సైజు కూడా మీకు 1 inchలో 3 piece చేస్తున్నాను. 3 blade కదా ఇది, అంటే చాలా తక్కువ, 1/2 inch కన్నా తక్కువ వస్తుంది ఒక్కొక్క ముక్క. ఆ విధంగా అయితే మనం చేసుకోవచ్చు. మీకు ఇంకొక విషయం ఏంటంటే ఒక్కొక్కసారి కొన్ని పశువులు కొత్తగా ఇచ్చేటప్పుడు ఇవి తినవండి ఇవి, ఎందుకంటే వాటికి అర్థం కాదు కదా. ఎప్పుడు గడ్డి తినే అలవాటు, పెద్దగా ఉండే గడ్డి తినే అలవాటు మీద
సడన్గా చిన్న చిన్న పీసులు ఇస్తే కొన్ని తినవు అనమాట. అటువంటిప్పుడు మీరు ఏం చేస్తారంటే తౌడిచ్చుకున్నా సరే, లేదా బెల్లం నీళ్ళు, ఉప్పు నీళ్ళు అలాంటి పైపైన జల్లినట్టు ఇచ్చి కొద్దిగా 2-3 రోజులు, ఒక 4-5 రోజులు అలవాటు చేశారంటే, ఫస్ట్ తినకపోయినా మీరు మళ్ళీ నార్మల్గా అలవాటు చేయకూడదండి. ఒక రోజు తినకపోయినా సరే ఇదే ఇవ్వాలి. ఎందుకంటే అది బాగా మారుతుంది, ఆకలి ఎక్కువ అవుతుంది కాబట్టి తర్వాత మరుసటి రోజైనా సరే తింటుంది. మీరు చూడొచ్చు. ఇది ప్రస్తుతానికి మనం తెచ్చింది అయితే మొత్తం కట్ చేసేవాడిని. అప్పటికే లైట్ మీద చాలా తగ్గింది. మీకు పెద్ద టైం ఏం పట్టదు. నాకు 2 రోజులకి 3 రోజులకి సరిపడా గడ్డి వచ్చేసి ఒక మంచి హెల్ప్ మనకు సపోర్ట్గా అందించే వాళ్ళు ఉంటాయి కనుక పత్తి గడ్డ అయితే ఎవరు అందించక్కర్లేదు, మనమే ఇచ్చేయచ్చు మిషన్కి. కాబట్టి ఇది వరిగడ్డ ఉంది కాబట్టి 2 కాంబినేషన్ వాళ్ళు కాబట్టి కొంచెం ఒక మంచి హెల్ప్ తీసుకుంటే మన ఇంటి మీద మీరు ఒక పావు గంట 20 నిమిషాల్లో 3 రోజులు 4 రోజులు గడ్డి అనేది మీరు కుట్టుబట్టేయచ్చు అనమాట. అంటే ఈ పెద్ద మిషన్ వల్ల అది బెనిఫిట్. అది మీరు చిన్న మిషన్స్ కూడా దొరుకుతాయి మనకు 18,000 అలా దొరుకుతాయి, 20,000. మీరు అవి తీసుకున్నారంటే ఇప్పుడు నేను ఉన్నది పట్టాలని ఇంటి నుంచి 1 గంట కన్నా ఎక్కువ పడుతుంది, 1 రోజు కన్నా. అది వేరియేషన్ అనేది ఆ విధంగా ఉంటుంది మనకి చిన్న మిషన్కి పెద్ద మిషన్కి. మనకు టైం సేవ్ అవుతుంది. మీరు తక్కువ అమౌంట్లో తెచ్చుకుంటే టైం అనేది ఎక్కువ పడుతుంది. అందుకని చాలా వరకు రికమెండ్ చేస్తాను ఏంటంటే కొంచెం డబ్బులు మీరు పోగేసుకొని ఎవరన్నా కొనుక్కోవాలంటే చిన్న మిషన్ కంటే కూడా పెద్ద మిషనే కొనుక్కోవడం బెటర్. ఫ్యూచర్లో మనకి కొన్ని యానిమల్స్ అనేది పెరిగినా సరే సేమ్ టైంలో మనం అన్నట్టుగా సరిపెట్టుకోగలుగుతాం. ఇది లైటింగ్ డల్ ఉందండి, మీకు లైట్ వేసి చూపిస్తాను ఇప్పుడు. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇది మనం అయితే రెడీ చేసింది. నాకు ఇది 2 రోజులకి ఖచ్చితంగా వస్తుంది. 2 రోజులకి వచ్చి ఇంకా కొంచెం మిగులుతుంది కూడా మనకి. ఇది మీకు వీడియోలో అయితే పెద్దగా కనిపించదు కానీ చాలా ఎక్కువ ఉందండి. రూమ్లో గోడ వారికి ఇచ్చాం కదా మొత్తం. చూడొచ్చు ఆ కర్ర రూపంలో గట్టిగా ఉన్నదాన్ని మనకి ఎంతలాగా చేసేస్తుంది అనేది మీరు అబ్జర్వ్ చేయొచ్చు. కొంతమంది కుట్టి ఎందుకు పడతారని అనుమానం ఉంది కాబట్టి వాళ్ళకైతే ఇంకా బాగా ఒక ఐడెంటిఫై అయితే రాగలుగుతారనమాట. ఫీడ్ అనేది వేస్టేజ్ ఉండదండి, అంతా చిన్న చిన్న అవి తినడానికి వీలుగా వెళ్ళిపోతుంది. ఒకవేళ ఏమన్నా మనకు డ్రమ్లలో కొద్ది గొప్ప ఉండిపోయినా కూడా మరుసటి రోజు దాంట్లో మీరు వేసేయచ్చు, ఏం కాదు. పాడవకుండా ఉంటే అంటే తడి తగిలితేనే పాడవుతుందండి. తడి లేకుండా ఉంటే దాంట్లోనే మళ్ళీ కొంచెం అటు ఇటు కలిపి మీరు ఫ్రెష్గా మరుసటి రోజు గడ్డి వేస్తే అది కూడా తినేస్తాయి అన్నమాట. మీకు ఆ సైజు కూడా చూడండి ఎంత చిన్నగా చేస్తుందో. మనకి ఇందాక కర్ర అనేది అంత గట్టిగా ఉండేది, ఇప్పుడు మీరు దాన్ని మనం ఈజీగా మెల్ట్ చేయొచ్చు అనమాట. ఎందుకంటే మొత్తం మిషన్లో నలిగిపోయి వస్తుంది కాబట్టి ఎలా అంటే వంగిపోతుంది అనమాట. ఇది డ్రైది చేస్తున్నాను, చూపిస్తాను మీకు చూడండి. అది కూడా లోపల స్పాంజ్ లాగా మెత్తగా అయిపోతుంది సులువుగా. అందుకని ఇటువంటివి ఉండడం అయితే ఒక మాస్టర్ డైరీకి అయితే కంపల్సరీ అవసరం అండి. చాఫ్ పట్టర్ అయితే నేను రికమెండ్ చేస్తాను, వేస్టేజ్ అనేది ఉండదు. ఇదనే కాదు, మన దగ్గర సూపర్ నాపియర్ కావచ్చు, జొన్న గడ్డి కావచ్చు, పిల్లి పెసర్లు కావచ్చు, పల్లి పట్టు కావచ్చు, ఇటువంటి ఏవైనా సరే మనం ఈ విధంగా చిన్న చిన్న వాటి కింద వేసుకుని వేసుకోవచ్చు. మనం ఇప్పుడు దానా గాళ్ళు కట్టిస్తున్నాం కాబట్టి పశువుల సాలలో ఆ గాళ్ళలో వేస్తే ఇంకా ఎక్సలెంట్ ఉంటుంది, ఎగిరిపోకుండా ఉంటుంది. మేము ఇంకా డ్రమ్స్ తీసుకున్నాం, మాకు అంత గాళ్ళు లేవు కాబట్టి డ్రమ్స్లో వేస్తున్నాం. కానీ ఇప్పుడు ఎవరికైనా కొత్తగా కట్టేవాళ్ళు అందరూ గాళ్ళు కట్టేస్తున్నారు సిమెంట్తో, అది ఇంకా సూపర్ అనమాట. అసలు వేస్టేజ్ అనేది ఉండదు. చూడొచ్చు మీరు. అది ఫ్రెండ్స్ ఆ విధంగా వస్తుంది. ఆ ఒక పెద్ద గింత మనం ప్రస్తుతానికి కూడా ఒకటి వేస్తాం, తిన్నదానికి మళ్ళీ ఇంకో కొంచెం వేస్తాం, కంప్లీట్గా తినేసిందంటే. కాకపోతే మేము మాకు అలవాటు కాబట్టి అది ఒకటే సరిపోతుందండి, వీటికి ఒకటే తింటాయి అవి. అది మేము చూడడానికి చిన్నగా ఉండగానే చూడండి, డ్రమ్కి చాలా వరకు పట్టింది, చేతులతో బాగా నొక్కి వేస్తాం అనమాట. అదే డే టైంలో కూడా ఉంచి పొజిషన్లో ఉంచి పెంచే వాళ్ళకైతే ఇంకా ఎక్కువ ఖర్చు ఉంటుంది. మాకు పగల టైంలో ఇదేం ఉంచాం, పగల టైంలో బయటకు ఓపెన్లో వదిలేస్తాం కాబట్టి ఓన్లీ నైట్ టైం మాత్రమే ఈ ఫీడ్ అనేది వేస్తాం. మీరు ఇందులో ఏమైనా వేసుకోవాలంటే అందులోనే దానా కానీ, బెల్లం కానీ, ఉప్పు వాటర్ కానీ ఏదైనా మనకు అలవాటు చేయడానికి మీరు వేసుకోవచ్చు. వేసుకుంటే తొందరగా ఇంకా బాగా తింటాయి. మీకు ఇది అంతా వేసిన తర్వాత చూపిస్తాను మీకు. ఇంకా అవన్నీ చూస్తున్నాయి, వీటికి వేసాం వాటికి వేయలేదని చెప్పి అన్నీ చూస్తున్నాయి అనమాట. ఇందులో కూడా మేజర్గా అన్నీ మన దగ్గర ఇంట పుట్టినవే ఉన్నాయండి, బయటకు కొన్న ఏమీ లేవు. బయటకు కొన్న అంటే ఒకటే ఉన్నట్టుంది, 1-2 ఉన్నాయి అంతే. మిగతా అన్నీ మన ఫామ్లో వచ్చి పుట్టినవే, ఇట్లా పేరెంట్స్ తీసుకుంటే పుట్టినవి అనమాట ఇవన్నీ. చూడండి ఫ్రెండ్స్, ఇది అయిపోయిన తర్వాత మీకు మార్నింగ్ కూడా నేను చూపిస్తాను. ఇప్పటికే లైటింగ్ అనేది చాలా డల్ అయిపోతుంది ఏమనుకోకుండా, మనకు కంపల్సరీ ప్రతిరోజు ఇదే టైం అవుతుంది. ఇంకా ఈరోజు కొద్దిగా ఇంకా వెలుగు ఉంది, తొందరగా అవుతుంది ఇంకా ఈరోజు. మరి ఇంకా లేట్ అంటే మీకు అసలు కనిపించదు, అందుకనే అడ్జస్ట్ అయితే అవ్వాలి మీరు కంపల్సరీ. ప్రతిరోజు సేమ్ షెడ్యూల్ కాబట్టి ఇదే టైం అవుతుంది. మీకు నేను మార్నింగ్ కూడా కుట్టి అనేది అది ఎంత తిన్నాయి, ఎంత వేస్టేజ్ వచ్చింది అనేది కూడా మీకు నేను మార్నింగ్ మళ్ళీ చూపిస్తాను. కొంతమంది తొక్కినా ముట్టుతో తోసినా పోతాయి అంటున్నారు, అటువంటి అనుమానాలు ఏం పడక్కర్లేదంటే మీకు రేపు చెప్తాను అది. చూడండి ఫ్రెండ్స్, ఇది ఫ్రంట్. నేను ఫస్ట్ మనం దీనికి వేసాం, దానికి ఆల్రెడీ సరిపోయింది, కడుపు నిండిపోయింది, ఇంకా అడుగునది ఇంత ఉండిపోయింది. ఆ ఉండిపోయింది కూడా మనకి వేస్టేజ్ ఏం కాదండి, అది చూడండి చాలా పర్ఫెక్ట్ ఉంది. అది మరుసటి రోజు కూడా మనం యూజ్ చేసేసుకోవచ్చు. అది మనకి అది తడిగా ఉంటే దాని సొంగ నొరగలు అది పడి కొంచెం తడిగా ఉంటే మాత్రం పని చేయదు, తీసేసుకోవాలి మనం.
ఇలా డ్రై ఉంది కాబట్టి మీకు చాలా సాఫ్ట్ ఉంది కాబట్టి ఇది ఏం కాదు, మళ్ళీ మరుసటి రోజు మళ్ళీ మనకి ఉపయోగపడుతుంది అనమాట. చూడొచ్చు దీని దగ్గర కొంచెం కాస్త ఎక్కువ మిగిలింది, కొంచెం ఎక్కువైనా ఉంటుంది దీనికి. మీకు బాగా పచ్చిదైతే ఇంకా ఎక్కువ తింటాయండి, కొంచెం డ్రై చేసాం కాబట్టి ఎక్కువగా ఉంటుంది, మనకి ఎక్కువ రావాలి కొంచెం ఉండిపోతుంది అనమాట. అది మీకు పూర్తిగా పచ్చిగడ్డితో మీరు ఇలా కట్ చేసేసారంటే మీకు అస్సలు ఉండే అవకాశమే లేదు, మొత్తం అయిపోతుంది. ఎందుకంటే ఇంత ఎక్కువ క్వాంటిటీలో రాదు కదా పచ్చిదైతే, బరువు ఎక్కువ ఉంటుంది కాబట్టి తక్కువ వస్తుంది, లెస్ ప్లేస్ వస్తుంది, తినేస్తాయి అవి. ఇది చూడండి ఫ్రెండ్స్, ఇదైతే మొత్తం తినేసింది. మీరు జనరల్గా ఇవి తొక్కుతుంది అనేది అపోహ అండి, అసలు ఇంత హైట్ ఈ గేదెలు కాళ్ళు ఏం పెట్టవు, అసలు ఏదో తొక్కుతుందని భయం లేదు. ఇంకోటి ఇలా ముట్టుతో కూడా తోస్తాయంటే కూడా మీకు డ్రమ్ అనేది పెద్ద సైజులో నిలబడి ఉంటే మనం తోస్తే పడిపోతుంది, కానీ ఇది సగం కట్ చేస్తాం కాబట్టి దీనికి హైట్ కంటే కూడా వెడ్త్ అనేది ఎక్కువ ఉంది, గ్రౌండ్ సపోర్ట్ అనేది ఎక్కువ ఉంది, వెడ్త్ అనేది ఎక్కువ ఉండదు. లేదా హైట్ వెడ్త్ రెండు ఈక్వల్ ఉంది కాబట్టి అంత తొందరగా మీకు పడిపోవడం అనేది ఇంపాసిబుల్ అనమాట. తోస్తే కొద్దిగా గొప్ప ముట్టుతో తోస్తే మీకు పక్కకి జరుగుతుందేమో కానీ అది రివర్స్లో పడిపోయి ఒలిగిపోతుంది అయితే ఏమీ ఉండదండి. ఎంటీ డ్రమ్ అయినా సరే మీరు లోపల ఫీడ్ ఉన్నదైనా సరే ఏమీ పడిపోదు అనమాట అసలు. మనం అలాంటిది అసలు ఏం ఆలోచించక్కర్లేదు, మన ఇబ్బంది కూడా పడవసరం లేదు. మీకు ఇప్పుడు నేను చూపిస్తాను, మీకు రాత్రి చూపించింది మీకు మళ్ళీ ఇప్పుడు చూపిస్తాను. చూడండి నిన్న సగం వేసాం, ఇంకా సగం ఉంది ఈ రోజుకి. అది ఈరోజు మాకు ఆ పని తగ్గినట్టు ఈరోజు మనం వేరే పని చేసుకోవచ్చు. నేను కొంచెం కొద్దిగా తొందరగా ఎక్కువ చేసుకున్నాం కాబట్టి ఈరోజు మనకి ఆ టైం అనేది వేరే పని కోసం మనం ఉపయోగించుకోవచ్చు అండి. ఈ విధంగా మనకి ఇప్పుడు టైం సేవ్ అవుతుంది బాగా ఈ మిషనరీ ఉండడం వల్ల. చూస్తారు కదా ఫ్రెండ్స్, రాత్రి మీ చీకట్లో మీకు సరిగ్గా కనిపించి ఉండదు. ఇది మనకు రకరకాలు చేస్తారండి, జొన్న చొప్పు చేస్తారు, మొక్కజొన్న చొప్పు చేస్తారు, చాలామంది చేస్తారు. మనకేముందంటే పశువు తినే వస్తువు కాబట్టి వేస్టేజ్ కాకుండా మనం వినియోగించుకుంటే కొద్ది గొప్ప ఇందులో మనకు పెట్టుబడులు అనేవి తగ్గుతాయి అన్నమాట. ప్రతిదీ మనం కొందెచ్చి తేవాలంటే ఇప్పుడు సీజన్ మీకు ఇంకొక నెల పోయిందంటే ఈ కుట్టు అనేది 10 రూపాయలు మించిపోతుంది. అది జొన్న కుట్టేస్తారు, అదే మంచిదే, కాకపోతే కొంచెం రేట్ అనేది పెరుగుతుంది. అంత మనం ఇన్వెస్ట్మెంట్ పెట్టాలంటే ఇబ్బంది అవుతుంది కదండి. ఓకే ఫ్రెండ్స్, ఇది ఇవాళ వీడియో. ఉంటానండి, బాయ్.